리지 이쁘다 즐거우세요 여러분 소리가 너무 작아요 다시한번 즐거우세요 저희도 이 공연 끝나고 내려가서 같이 즐겼으면 좋겠어요 치매 너무 하고싶죠 치매 그쵸? 너무 큽니다 하지만 저희한테는 지금 남은 노래가 한 곡밖에 없어요 어제도 그렇고 오늘도 그렇게 뜨겁게 많이 응원해주셔서 감사하고요 역시 대구 시민들 짱인 것 같아요 감사합니다 오늘 치맥 행사에 제일 어울리는 곡 한 곡 남아있어요 여러분들을 다같이 함께 해주셨으면 좋겠습니다 여러분 디바 아시죠? 디바 디바 데이스 디바 네 이 부분 같이 불러주세요 네 고맙습니다 감사합니다 즐거운 시간 되세요 즐거운 시간 되세요